1월의 중순 어느 날이었습니다. 이 뭔 소리야? 안녕하세요. 볼보 타는 아재 볼타제입니다. 자기, 운전대를 돌린 상태에서 운전하면 이상한 소리가 들려. 어느 날 갑자기 아내가 이렇게 말하더군요. 운전대를 오른쪽으로 돌리고 주행할 때 득득득, 운전대를 왼쪽으로 돌리고 주행할 때도 득득득, 이렇게 소리가 난다는 것이었습니다. 이상하다. 나는 이런 소리가 안 났는데. 그래서 저는 블랙박스 영상을 꺼내서 확인해봤습니다. 유턴할 때 이런 소리가 났는데요. 왜 그러는 걸까요? 저로서는 처음 겪는 이 현상이 구동부에 문제가 있는 것이 아닌가 해서 서비스 센터에 주요 구동부 점검을 요청했는데요. 결과는 이상이 없었습니다. 이후 이 영상을 평소 소통하고 지내던 볼보 오너님이시자 볼보 튜닝 업체를 운영하고 계신 볼튜님께 보여드려 문의를 해보았습니다. 이렇게 볼튜님의 답변, 서비스 센터의 의견, 저의 나름 공부를 통한 결론은 이 현상은 정상이라는 것입니다. 이 소리는 타이어의 온도가 낮은 상태에서 노면과의 마찰에 의해 발생하는 소리라고 합니다. 특히 썸머 타이어인 경우 소리가 심하며 사계절 타이어도 소리가 나는 경우가 있다고 하고요. 운전대를 끝까지 돌리면 소리가 날 확률이 높다고 합니다. 그리고 대형 휠 적용으로 인해 사이드월이 좁은 타이어일수록 발생할 확률이 높다고 하네요. 참고로 사이드월은 타이어의 옆면 부분을 말하는 건데요. XC60 T8R 디자인 타이어 규격을 보면 단면폭 255mm, 편평비는 45%, 휠 사이즈는 20인치입니다. 또한 득득득 소리는 겨울철뿐만 아니라 젖은 노면의 상태에 따라 타이어 접지가 낮아지는 경우 발생할 수 있다고 합니다. 그렇다면 원인을 알았으니 이 득득득 소리의 해결 방법이 나오겠죠? 비싸지만 가장 확실한 방법은 윈터 타이어로 교체하면 됩니다. 네? 뭐라고요? 그건 너무 비싸잖아요. 그렇다면 다른 방법은 유턴이나 회전주행 시 운전대를 끝까지 돌리지 않는 것입니다. 어때요? 참 쉽죠? 항상 선 안전운행 후 출발을 하시고요. 볼보 차량의 출고를 존버하시는 예비 오너님께서는 승리의 출고날까지 힘내시기를 바랍니다. 화이팅! 끝까지 시청해주셔서 고맙습니다.